প্রিয়া পাল কালি কি কি খাবা কাকু কাকু বাসমতি বিনি কি কি লৈছা তোমার মন আছিল নহয় সবজি দেখাব बजार कर गाइस की लिसे चाक आलू तर बेगेना पिंज स्प्रिंग अनियन तार गाजर तब मटर और ये है जिंजर गार्लिक कारीगर कुकर गार्ड कढ़ाई पनीर ये कढ़ाई पनीर कढ़ाई पनीर दिला तुम क्या कैप्सिकम बनाय बनाय गई थको दी थकम अपने चाहिए हल और कि खाई कि ना प्री क्रिसमस पार्टी पाले आमार प्रिया पले कुकुर तो भय करिसे गाइस आमी गय आसु माने इटा बेसन आनिबोर कारण इटा प्रिया कत गय आसु आमी कि आनिबो गय आसु बेसन बेसन आमार माने बेंगेनार लगत खाबा माने बेसन नाय हो जसे ते दुकानान आमी बेसन बिचारि बोल काकू आजके एकटा फोटो भालो आमी के चिकन बनाउ नाय चिकन बनाम तो चिकनर माने हेता सेता दि लिसु आरो ए आलु सालो मैरिनेट करि लिसु निमक सिमक दि इटे भाजे बेंगेना भाजी आसे खाना रेडी की प्रिया की खबा कुआ की लैसा आज बेगुनी लैसो चटनी लैसो सलाद लैसो नींबू लैसो पनीर राइस लुवा नै ओ राइस लुवा नै की खाइसा फ्राइड राइस लैसो तब से बेगुन भाजी लैसो बेगुन नय बेंगेना ओ बेंगेना कुनतु भाल लैसे बिन्नी कुआ बहुत टेस्टी छ कुनतु भाल लैसे
ঋষিকা তোমাৰ ফেভৰিট কোনটো কোৱা মোৰ ফেভৰিট পনীৰ কোৱা পনীৰ তোমাৰ বনু তোমাৰ কোনটো পনীৰ সেলাড তারপর নেমু জলকিয়া বেঙেনা পনির আর রাইস মোৰ আঙুলি কাটি গল গাইস এটা মানে মই এটা খালি চামুচে দি ভাত খাম এই যে শাম গাইজ পনীৰটো ভাল হৈছে পনীৰটো ৰান্ধনি এই হৈছে এইগৰাকী ব্যক্তি আৰু এৰ মাতৃ মানে আণ্টি বহুত ধুনীয়া বনাইছে আণ্টি থেংক ইউ মোৰ ভিডিঅ' ফাইনেল পিকনিকটো মানে কি হল জানেনে আমি মানে এটা কি সেলিব্রেট কৰিম জানেনে প্রি ক্রিসমাস পাজামা পার্টি এটা আমি মানে পাজামা আৰু এয়া আমাৰ প্ৰিয়াই মানে পিকনিক চিকনিক ঘৰ বসাই বহুত হেল্প কৰিছে প্ৰিয়াই বাচন ধুইছে এইটো হৈছে চৰিয়া এইটো হৈছে হেতা এইটো কাপ তাৰপিছত এইটো কেৰাহী তাৰপিছত কটাৰী সকলো ধুই আছে প্ৰিয়াই আৰে নাইট প্ৰিপেৰেশ্যন কা ইয়ে লাইটনিং হো ৰহা হে অৰ লাইট অৰ ইয়ে হামাৰে কলাকাৰী জো কি পিয়াজ কিয়া অনিয়ন স্প্ৰিং ফ্ৰাই কিয়ে থে আবে গানা বজানা হো ৰহা হে এতিয়া 12 হব আৰু আমি এতিয়া কেক কাটিম মেৰি ক্ৰিছমাছ কুকু কেক কাটব মেৰি ক্ৰিছমাছ বাই বাই এভরিওয়ান হ্যাপি নিউ ইয়ার ইন অ্যাডভান্স এন্ড থ্যাংক ইউ সো মাচ আপনাদের ভিডিওটি ইমান দেরি লোকে চালে আমি এটা কেক সে এনজয় করি বাই বাই কেনে কো হইছে ঋষিকা ফ্যান্টাস্টিক চলো ভিতরে আও আও ভিতরে আও আও ভিতরে যাবো আও চলো ও গাইজ রাতে 12:30 পিছত যেটা ক্রিসমাস পার্টি বেশিকে লাগে এইবিলা গান আরম্ভ হয়ে যায় ভাবো এই রাতে 12:30 বাজাত একলা গৈ আছে একলা চলরে রাতে 12:30 বাজাত আপনি একলা চলি আছে পিছফালে দি আরো একলা এজন আহি গল কি হবো কখন লাগে না কোনো কিছু ভাজা টাজা বড়া টড়া বড়ার লগে মিলাই খাইতে না আমি ভাতে খাইতে খাই আমি খাইতে পারতাছি না বে কেন রে ঠিক আছে গা
बाय बाय अपना।